మాతా రుక్మాబాయికి ఏడుకొండలవాడ వెంకటరమణ గోవిందా గోవిందా. అందరూ కూడా తక్కువ తీసుకొని తీర్థ సాధించుకోవాల్సిందిగా మరి మరీ తెలియజేయండి. నాణ్యపందాయనాయ విద్యతే సహస్రశీరుషం దేవం విశ్వాక్షం విశ్వశంభువం విశ్వనారాయణం దేవమక్షరం పరమం పదం విశ్వద పరమాన్ నిత్యం విశ్వనారాయణం హరిం విశ్వమేవేదం పురుషస్త విశ్వముపజీవతి పదం విశ్వస్యాత్మేశ్వరం శాశ్వతం శివమక్షరం నారాయణం మహాజ్ఞేయం విశ్వాత్మానాం పరాయణం నారాయణం పరబ్రహ్మ తత్వన్నారాయణ పరః నారాయణ పరో జ్యోతిరాత్మా నారాయణ పరః నారాయణ పరో ధ్యానం నారాయణ పరః యచ్చ జగత్సర్వం దృశ్యతే ఏషు యదేవ వా అంతర్బహిరతత్సర్వం వ్యాప్య నారాయణ స్థితః అనంతమవ్యయం కవిం సముద్రేంతం విశ్వశంభువం పద్మకోశం హృదయకాశుభం చాప్యవధోముఖ అజో నిష్క్యావితస్యాత్తేనాభ్యాము ప్రవిష్టతి జ్వాలమాలాకులం భాతి విశ్వస్యాయతనం మహత్ సంతతిపుంశిలాభిస్థో లమ్మత్యా కోశమేవ తస్యాంతే శశిరభం సూక్ష్మం తస్మిన్ సర్వం ప్రతిష్ఠితం తస్య మధ్యే మహానిత్యోర్విశ్వాఖ్యోర్విశ్వతోముఖః శోఘ్రవద్వరజం తిష్టనాహారమధిరకులు ప్రియవూర్ధ్వామధస్సాయి తస్మై ఓం తదత్త ఓం తత్సర్వం ఓం తత్సత్యం ఓం తత్పురోన్నవః అంతశ్చరతి భూతేషు విధాయాం విశ్వమూర్తిషు త్వం యజ్ఞస్త్వం వషత్కారమింద్రస్వదం రుద్రస్త్వం బ్రహ్మస్త్వం విష్ణుస్త్వం ప్రజాపతిః ఆపో జ్యోతిరసోమృతం బ్రహ్మభూర్భువస్సవరాం అద్వైతం చరం నిర్వపతిః శరదాయ విద్మహే సీతావల్లభాయ ధీమహి తన్నో రామాయ ప్రచోదయాత్ జనగణాయ చ విద్మహే రామాయ తన్నో సీతారామ ప్రచోదయాత్ రామానుజాయ విద్మహే మూర్తినాథాయ ధీమహి తన్నో లక్ష్మణ ప్రచోదయాత్ ఆంజనేయాయ విద్మహే వాయుపుత్రాయ ధీమహి తన్నో హనుమత్ ప్రచోదయాత్ సూర్యపుత్రాయ విద్మహే హనుమత్ చ ధీమహి తన్నో సురక్షణ ప్రచోదయాత్ వజ్రకటాయ విద్మహే పుష్పాయ ధీమహి తన్నో నారసింహ ప్రచోదయాత్ సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి తన్నో శక్ర ప్రచోదయాత్ పాండురంగాయ విద్మహే పండరీనాథాయ ధీమహి తన్నో విఠల ప్రచోదయాత్ స్వామినే నమః. వేదోక్త పూర్వేణ శ్రీ వైకానస ఆగమోక్త ప్రకారేణ వేదోక్త పూర్వేణ శ్రీ మంత్ర పుష్పాన్ని సమర్పయామి. పాదారవింద విశేష మంత్ర పుష్పాన్ని అక్షతాన్ని సమర్పయామి, పుష్పాన్ని సమర్పయామి. హరి ఓం. అస్య నిత్యోత్సవ భవతు. దివ్యోత్సవ మంత్ర పుష్పం సమర్పయామి. కుడి చేతి మీదుగా ప్రదక్షిణ చేయాలి. దాని దాని చ దాపాని స్వర్ణాంతర చ దాని దాని రామచంద్ర ప్రభు రక్ష రక్ష సీతానాథ. అందరూ పలికేనమ్మా. రక్ష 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 సీతారామ స్వామి రక్ష సీతారామ స్వామి రక్ష స్వామి రక్ష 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 శ్రీ స్వచ్ఛరాజ స్వామి స్వామి ఓం నమః. ఓం నమః. రక్ష రక్ష రక్షో జనార్దన అను మహోత్సవమవుతూ నిత్యోత్సవమవుతూ పక్షోత్సవమవుతూ మాసోత్సవమవుతూ సంవత్సరోత్సవమవుతూ కళ్యాణోత్సవమవుతూ రాజా విజయభవతు రాష్ట్రం సుభిక్షమవుతూ అస్మిన్ గ్రామేశ్వరానాం బ్రాహ్మణ సర్వనానాం వ్యాధి చోర దుర్భిక్ష అనావృష్టి రాజపాల విద్వాంసం అస్య యజమాన్యస్య కుకురాల గోత్రోద్భవస్య కంచి వెంకటేశ్వర రెడ్డి నామధేయస్య ధర్మపత్ని సరోజన్మా నామధేయస్య తజ్జ్యేష్ఠ పుత్రుడు సీతారామరెడ్డి నామధేయస్య ధర్మపత్ని వెంకటరామాంజమ్మ నామధేయస్య. तत्पुत्रो जितिन साईराम रेड्डी नामधेयस्य तत्पुत्रिका दीपक नामधेयस्य अस्य यजमानस्य द्वितीय पुत्रो जानकीराम रेड्डी नामधेयस्य धर्मपत्नी लक्ष्मी सौभाग्यवती कल्पना नामधेयस्य तत्पुत्रो ईशान सात्विक रेड्डी नामधेयस्य द्वितीय पुत्रो प्रज्वल रेड्डी नामधेयस्य मातृमा वरम्मा नामधेयस्य तस्य कुटुम्बस्य सपुत्रस्य सपौत्रस्य सभ्रातकस्य सबान्धवस्य सपरिवारस्य क्षेम स्थैर्य अभय विजय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं भवन्तो भवन्तु तदास्तु। अस्य यजमानस्य धन कनक वसुवान् समुद्रे अस्य यजमानस्य सूर्याणां नवानां ग्रहाणाम् अत्यन्त अनुकूल फला प्राप्तिरस्तु। यजमानस्य राजद्वारे राजमुखे सर्वदा दिग्विजय प्राप्तिरस्तु। यजमानस्य ये अरिष्टग्रह दोष निवारणा सिद्धिरस्तु। यजमानस्य दोषग्रह निवारणा सिद्धिरस्तु। पञ्चग्रह दोष निवारणा सिद्धिरस्तु। यजमानस्य मनोवाञ्छा फलसिद्धिरस्तु। काम्यार्थ फलसिद्धिरस्तु। सर्वकार्येषु दिग्विजय प्राप्तिरस्तु। एवमेव सीतारामलक्ष्मणस्य हनुमत् समेत श्री सुवचना समेत प्रसन्नान्य स्वामी देवता करुणा कृपा कटाक्ष वीक्षण सिद्धिरस्तु। यजमानस्य शीघ्रमेव श्री महाविष्णु स्वामी देवता महालक्ष्मी देवता परिपूर्ण अनुग्रह प्राप्तिरस्तु। रक्षाबलम् अस्य यजमानस्य चन्द्रपाल ग्राम अस्य यजमानस्य मोपलोगोत्रोद्भवस्य चितापतिर्नसारनामधेयस्य धर्मपत्नी वसुन्धरा नामधेयस्य ज्येष्ठपुत्रो चैतन्य रेड्डी नामधेयस्य చంద్రపాल గ్రామ పరిసర గ్రామముల భజన భక్త సమాజం వారి యొక్క సమస్త జన సకల గోత్రోద్భవస్య తస్య కుటుంబస్య సపుత్రికస్య సపౌత్రికస్య సభ్రాతకస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య అభయ విజయ ఆయురారోగ్య ఐశ్వర్య భవంతు తదాస్తు। మనోవాంఛా ఫలసిద్ధిరస్తు। సాయాభివృద్ధి సదాభివృద్ధి తదాభివృద్ధి తదాభివృద్ధి తదా సర్వకార్యేషు దిగ్విజయ ప్రాప్తిరస్తు। పాడి పనులతో అత్యధిక లాభములతో స్వామి అనుగ్రహ ప్రాప్తిరస్తు। స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మార్గేణ మహిమయం బ్రాహ్మణేభ్యః శుభం భవతు నిత్యం లోకాః సమస్తాః సుఖినో భవంతు। సర్వే భవతః సర్వే భగవాన్ సర్వే జనా సర్వే సుఖినః సర్వే జనా సుఖినో భవంతు। అందరూ కూడా మహాబాహు పునరే విశాలాక్షం తాపసోధ ఛత్రం ఛత్రం సమర్పయామి చామరం సమర్పయామి నిజామరం సమర్పయామి ఛత్రః చామరः నృత్యः గీతः భద్రాచ్యాది ఆందోళన పూజాన్ సమర్పయామి। స్వామినే నమః। ఛత్రం సమర్పయామి చామరం సమర్పయామి నిజామరం సమర్పయామి। स्वामिने नमः। छत्र चामर नृत्यः गीतः भद्राचार्य सर्वोपकान्दोलन पूजान् समर्पयामि। इच्छाबलं महाबाहु पुण्यविशालाक्षं छत्रः चामर नृत्यः गीतः भद्राचार्य सर्वोपकान् समर्पयामि। ॐ यस्य शिभुक्तां नामोक्तक्रियाहीनं मन्त्रहीनं भक्तिहीनम् अनया ध्यानमावाहनादि षोडशोपचार पूजा भगवान सर्वात्मका सुप्रीतो सुप्रसन्नो वरदो भवन्तु पुरे शुभकर्मण्यमभिज्ञमस्तु। నీ పాదకమల సేవయో నీ పాదార్చకులతోటి నియము హితాం భూత నేను తాపస మంగార నాకు దయచేసి వాసుదేవ కేశవ పరమాత్మ అప్రమేమ ధనీ ముకుంద నిన్ను చూడకండి మీ కృప కనుగొంటి అఖిల సౌఖ్యపతి కనుగొంటి కృష్ణాయ హరే పరమాత్మనే ప్రణత క్లేశనాశాయ గోవిందాయ నమో నమః. రామాయ రామరాయ రామచంద్రాయ శ్రీ రఘునాథాయ నాథాయ శ్రీశాయ పతయే నమః. లక్ష్మీం సముద్రాయ శ్రీరంగదామేశ్వరీం దాసీ దోష సమస్త దోరంగాం లోకైకనీతాంతరాం శ్రీనందందకటాక్షరత్నముఖ రమేంద్ర లింగారాం త్రైలోక్యకుటుంబినీం సరసజాం వందే ముకుందప్రియాం మాతన్నమామి కమలే కమలాయతాక్షీం. विष्णुवत्कमलवासिनि विश्वमातः क्षीरोदे कमलकोमल गर्भगौरी लक्ष्मी प्रसीद सतता शरण्ये पितारण्ये जगद्गुरुं सर्वे सर्वार्थसाधके श्रेण्ये त्र्यम्बके देवी नारायणी नमोस्तुते। श्री नारायण नमोस्तुते। देवी नारायण नमोस्तुते। बुद्धिबलं शौर्यं निर्भयत्वमरोगताम् अजाड्यं वाक्पटुत्वं च अन्वस्वनात् भवेत् मनोजवं मातृवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोधमुख्यं श्रीरामदूतं शिरसा नमामि। श्रीरामदूतं शिरसा नमामि। श्रीरामदूतं शिरसा नमामि। रामयदूतं मनसा स्मरामि। रामयदूतं मनसा स्मरामि। रामयदूतं मनसा स्मरामि। कायेन वाचा मनसेन्द्रियैर् मुखात् प्रभु కరోమి యచ్చత్ సకలం పరస్య నారాయణ. అందరూ కూడా అందరూ మీరు మీ యొక్క నోటితోట మీరే చెప్పాలి. ఎందుకంటే ఇంత మహత్తరమైనటువంటి కార్యక్రమం జరిగినప్పుడు స్వామివారికి దీనికి అర్థం నేను చెప్తాను. అందరి ముందు పలకండి. కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతేః స్వభావాత్ కరోమి యద్యత్ సకలం పరస్మై. రెండు చేతులు జోడించి స్వామి వారికి చూపించి సకలం పరస్మై నారాయణాయేతి సమర్పయామి సర్వం శ్రీమన్ నారాయణాయేతి సమర్పయామి సర్వం శ్రీమన్నారాయణాయేతి సమర్పయామి. ఎందుకంటమ్మా కాయేన వాచా మనసేంద్రియైర్వా స్వామి నా యొక్క శరీరము, నా యొక్క బుద్ధిమాంద్యము, నాకున్నటువంటి గుణాలు, నాకున్నటువంటి ఏదైతే నేనున్నానో ఆ బలమంతా కూడా ఇచ్చినటువంటి వారికి కారణం మీరేను. కాబట్టి బుద్ధి బలము బుద్ధ్యాత్మన వా ప్రకృతి స్వభావతి యొక్క ప్రకృతితో ముడిపడినటువంటి నా జీవితము అంతాని మనసేంద్రియైర్వా బుద్ధ్యాత్మన వా ప్రకృతి స్వభావ కరోమి యొక్క సకలం పరస్మై. నాకు ఎన్ని కష్టాలు వచ్చినా తొలగించేటువంటి వారు మీరేను. కాబట్టి శ్రీమన్నారాయణార్పణమస్తు. కాబట్టి నేను నిమిత్తుడు మాత్రమేను. కాబట్టి ఇదంతా కూడా మీరు ఇచ్చినటువంటి శక్తితో, మీరు ఇచ్చినటువంటి బలంతో నేను చేయగలుగుతున్నాను. కాబట్టి నేను నిమిత్తుడిని మాత్రమే, కేవలం ఇదంతా మీరేనని చెప్పి సకలం పరస్మై నారాయణార్పణమస్తు. ఒకసారి పలకండి. శ్రీరామ రామ రామేతి శ్రీరామ రామ రామేతి రమే రామే మనోరమే రమే రామే మనోరమే సహస్రనామ తత్తుల్యం సహస్రనామ తత్తుల్యం రామ నామం మురారమే రామ నామం మురారమే శ్రీరామ రామ రామేతి శ్రీరామ రామ రామేతి రమే రామే మనోరమే రమే రామే మనోరమే సహస్రనామ తత్తుల్యం సహస్రనామ తత్తుల్యం రామ నామం మురారమే రామ నామం మురారమే. చెప్పింది ఎవరో తెలుసా? కేనోపాయ రకన విష్ణోర్నామ సహస్రం పఠితే పండితే నిత్యం శ్రోతు మిచ్చామహం ప్రభు. ఆమె పార్వతీదేవి ఈశ్వరుని అడిగింది. ఈ భక్తు ఈ యొక్క జనులు పండితులు ఉన్నారు, పామరులు ఉన్నారు, చదువు రాని వాళ్ళు ఉన్నారు, వీళ్ళంతా కూడా ముక్తి చెందేటువంటి మార్గం ఏంది స్వామి అని ఎవరిని అడిగింది? శివుణ్ణి పార్వతీదేవి అడిగింది. అప్పుడు ఆయన చెబుతాడు, ఏం చెప్పాడయ్యంటే కేవోపాయ ఈ భక్తులు ముక్తి పొందటానికి మార్గం ఏంటి అని అడిగినప్పుడు ఆయన చెబుతున్నాడు, శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామ నామం వడామే. ఈశ్వరవాచ శ్రీ ఆయన ఈశ్వరుడు చెప్పాడు ఈ మాట స్వయంగా. ఏమన్నా తన నామాన్ని చేసుకోమన్నాడా? ఓం నమ శివాయ ఓం నమ శివాయ అనుకోమన్నాడా? అనగా ఎందుకని ఆయన దైవములు రాములు వారు. ఈశ్వరుడు పొద్దున్న లేచినప్పటి నుంచి వచ్చేదవన్నీ రాముడిని, రాముల వారు వచ్చేదవన్నీ ఈశ్వరుడు. అందువల్ల శివకేశవుడికి భేదమే లేదు. కానీ మనలో మాత్రమే భేదాలు. అక్కడికి పోతే ఇక్కడికి రాకూడదు, ఇక్కడికి పోతే ఇక్కడికి రాకూడదని జనరల్గా అనుకుంటాం సహజంగా. భక్తులంతా కూడా దయచేసి కాసేపు కూర్చొని ఈ సన్మాన కార్యక్రమం నేత్రోత్సాహంగా తిలకించి తదనంతరం మహాప్రసాదాన్ని స్వామివారి.